안녕하세요. 청도 무한부동산의 편소장입니다. 오늘은 청도군 풍강면에 나와 있습니다. 주택 매물인데요. 오늘 설명이 좀 길 것 같습니다. 오늘 주택 같은 경우에는 2015년도에 사용 승인이 난 그런 주택입니다. 연도수로 따지면 얼마 안 됐죠. 지금 얘가 서 있는 이 부분은 이 주택을 들어가기 위한 동네 주 메인 도로라고 생각을 하시면 될 것 같고, 요거는 3m 지금 포장되어 있는 아스콘 도로로서 오수관이라든지 정화조라든지 수도관이 기반시설이 지나가는 그런 도로라고 생각을 하시면 될 것 같고, 제가 지금 이 주택을 들어가기 위한 진입 도로 부분에 서 있습니다. 저 대문까지는 여기서 한 40m 정도가 될 것 같고, 이 부분부터 대문 앞에 국유지가 한 필지 있거든요. 그게 한 3평 정도 되더라고요. 그거를 빼고 나면 지적도 길이로는 47m를 제가 측정을 했는데 47m까지 나오겠나 싶습니다. 일단 비포장 도로고요. 주택을 들어가기 위한 진입 도로지만 이게 지금 남의 소유로 되어 있고 남의 집 도로, 남의 집 땅이라고 생각을 하시면 될 것 같은데, 이 부분에 대해서는 주인분이 땅을 사주든 안 그러면 땅값을 주든 알아서 해결을 한다고 하셨기 때문에 저희는 유튜브를 하러 왔습니다. 사시는 분들도 그 점이 해결이 안 되면 이 집은 주택을 사실 수가 없겠죠. 이 평수는 한 34평 정도 됩니다. 국유지 3평하고 하면 도로 부분에 한 36평, 한 40평 가까이가 필요한 지금 그런 시점이고, 이제 집 안으로 제가 들어가 보겠습니다. 포장은 되어 있지 않고 지금 채석이 깔려 있는 상태이고, 남의 집 땅으로 진입이 들어가는 그런 형국이기 때문에 포장이 지금 안 돼 있다고 보시면 될 것 같습니다. 차는 근근히 대문으로 해가지고 마당까지 들어올 그런 도로 넓이이고요. 지금 제가 이 주택에 오늘 지금 막 도착을 했습니다. 주택은 어느 시골 세컨하우스처럼 잔디에 조경에 황토방에 벽돌로 만든 2층 구조에 그렇게 아담하게 지금 남향을 바라보고 잘 지어져 있습니다. 오늘 주택 같은 경우 지목 대지입니다. 계획관리지역이고요. 성장관리계획구역 안에 들어있는 그런 주택입니다. 필지가 총 2필지인데 대지 한 필지와 답 한 필지로 되어 있습니다. 대지는 380제곱미터 115평이고요. 답으로 되어 있는 부분은 450제곱미터 136평입니다. 총 830제곱미터 251평 주택과 농지가 한 필지 되어 있는 그런 주택이고요. 건축 면적 같은 경우에는 2층 주택으로서 면적은 99.21제곱미터 30평입니다. 1층에 77.54제곱미터 23평이고요. 2층에 21.67제곱미터 7평입니다. 구조는 1층에는 지금 방 2개와 주방, 거실, 욕실, 그리고 2층에는 방으로 되어 있고 테라스, 1층 그 난간 부분이 테라스로 쓸 수 있게끔 그렇게 되어 있고, 1층에 저런 데크 부분 같은 경우에는 리모델링이 필요한, 완전히 올 리모델링이 필요한 부분입니다. 주택 구조는 지금 벽돌 구조에 경사 슬라브 위에 기와가 얹어 있는 지붕과 그리고 벽돌 구조와 그렇게 되어 있는 주택이고, 2층이다 보니까 높이가 8.8m입니다. 용도는 단독주택으로 되어 있고요. 주 구조는 벽돌 구조입니다. 하수종말 처리장으로 직접 연결되어 있기 때문에 정화조 시설은 직관으로 보겠고요. 5인용입니다. 여기가 지금 성국지, 제일 지금 군청에서도 마른 성곡지 부분에 출렁다리가 들어오느니 어쩌느니 해가지고 사업 조성 계획이 좀 있는데요. 그런 것들은 지금 뭐 예산이 내려와도 공사를 시작하지 않으면, 사업이 시행이 안 되면 저희가 피부로 직접 와닿기가 뭐합니다. 그래서 한다 안 한다는 말씀을 못 드리겠고, 그런 계획이 있다라는 말씀만 드리겠고, 그 저수지가 여기서 1.2km 정도 됩니다. 제가 2차선 주 메인 도로, 이 동네에 진입하는 면사무소에서 들어오는 2차선 주 메인 도로에서는 제가 138m 정도 들어왔어요. 동네 도로에서는 47m 정도 들어왔고, 면소재지 1.3km입니다. 풍광 면사무소 1.6km 정도 소요되고,
여기가 뭐 이서 쪽하고는 좀 멀다 보니까 헐티자가 지금 9km가 이상 넘게 걸려요. 청도 IC 14.14km제곱미터 정도 소요되는, 대구에서 시작하면 풍가까지 오시려고 하면 좀 거리가 있다라고 생각을 하는데, 그래도 위치적으로 도 진입 도로 부분이라든지 그런 부분만 해결되면 이상적인 세컨하우스라고 생각을 하시면 될 것 같고, 리모델링 해야 될 부분이 조금씩은 있습니다만은 그래도 벽돌 구조의 지붕 같은 경우에도 기와 지붕에 이런 조경에 이렇게까지 일구어 놓으려고 하시는 그 노고를 생각하신다면 금액적으로 그닥다고는 생각을 안 합니다. 마당 잔디 잘 커가 땅에 아주 다져지게 잔디가 올라왔고요. 조경, 남천이라든지 이런 조경이라든지, 그리고 여기 데크 밑에 소나무, 조경용 소나무와 무화과나무 이런 나무들, 그리고 마당에 이렇게 큰 소나무 조경과 저렇게 황토방, 그리고 이쪽으로 보이는 저 검은 천 덮어놓은 저런 창고 부분도 농막 말고 그 옆에 창고 있잖아요. 저런 부분도 이따가 설명을 하겠지만 저게 찜질방이더라고요. 편백 찜질방. 좀 관리가 좀 잘 되어서 계속 사용하고 있었으면 참 분위기가 좋았을 그런 주택이었는데 조금 아쉬운 면은 있습니다. 저 농막 같은 경우에는 저게 농지가 한 필지 있다 보니까 농막이 지금 안에 있는데, 농막은 안에 이분 사유 재산들이 들어있어서 안에는 촬영을 안 할 거고요. 저게 농지증 받는데 문제 소지가 되면 주인분이 알아서 싹 다 철거를 하든지 물건을 치워주든지 할 것이고, 뒤편에 또 농막이 있더라고요. 그런 것들, 여튼 주택 이외에 불법으로 설치된 그런 구조물, 그런 게 법적으로 뭐 저해가 된다 하면 주인분께서 알아서 싹 정리해 주게 하셨으니까 그런 부분은 신경 쓰지 마시고, 저도 나름 주인분이 알아서 해결을 해 주신다 했지만 진입 도로 부분만 해결이 되면 중개하는데 굉장히 수월해질 것 같고, 요 토지 대지 안에, 대지하고 저 농지를 연결하는 그 안에 또 남의 필지가 한 19평 정도 들어있거든요. 그 부분도 해결을 해야 될 부분이고, 농지가 하나, 남의 농지가 들어있다 보니까 19평, 그 부분에 지금 이 농막이라든지 저 이런 항토방이 걸려 있을 수가 있어요. 그러면 뭐 철거가 될 수도 있겠고, 안 그러면 이동이 될 수가 있을 것 같습니다. 일단 농지 해결이 잘 됐으면 이 상태대로 그냥 쓰실 수가 있겠지만, 저 부속 건물 같은 경우에는 아마 철거할 수도 있겠다라고 생각을 하시면 될 것 같아요. 일단 저는 저 안에 주택 안으로 들어가서 촬영을 계속 이어가겠습니다. 이 데크 부분 같은 경우에는 지금 사용감이 너무 많습니다. 그래서 부서진 데도 있고 나무가 많이 낡았어요. 조금 완전히 다 뜯어가지고 올 수리가 좀 필요한 부분이고, 현관 부분은 대체적으로 주택 안에는 굉장히 깔끔한 편이에요. 그 사용감이 적다 보니까, 세컨하우스 용도로 사용하다 보니까 그닥 험하지는 않은데, 이 신발장이거든요. 신발장 천정에 편두액으로 이렇게 되어 있고, 우리 옛날에 세컨하우스라든지 전원주택 지을 때 보면 그런 구조하고 거의 비슷비슷해요. 근데 건축 자재 같은 경우에는 여러분들이 보시고 판단을 해야 될 것 같고, 저희 입장에서는 그런 부분을 좋으면 좋다, 나쁘면 나쁘다라고 얘기를 해주면 될 것 같은데, 주인분 그 입장을 생각해서 그런 자재 얘기는 안 하겠습니다. 거실은 지금 일자형이에요. 주방과 거실이 오픈형으로 되어 있는 일자형 주방과 일자형 거실이고요. 정남향을 바라보고 있는 주택이라서 거실 창문으로 보면 앞에 저렇게 남향으로 되어 있는 주택답게 일조량 굉장히 좋아 보이고, 앞에 이렇게 조망권이 굉장히 좋습니다. 걸리는 게 하나도 없고 확 트여진 그런 분위기여서 시골에서 세컨하우스 주말주택 하기에는 굉장히 좋은 그런 위치의 주택입니다.
지금 이 거실 창문을 열어놓으니까 밖에는 지금 굉장히 뜨겁거든요. 어우, 시원한 바람이 지금 막 들어오고 있습니다. 거실에서 바라보는 주방, 일자형 주방에 저게 화이트 톤이라 해야 되나요? 아이보리라 해야 되나요? 거실장이 있고, 현관에서 들어오면 바로 첫 번째로 시작되는 요 손님방, 작은 방이죠. 작은 방이 이렇게 있고요. 그리고 들어가면 이제 큰 방과 욕실이 나옵니다. 요 부분 같은 경우에는 이게 주말하우스고 세컨하우스다 보니까 겨울에 조금 춥잖아요. 겨울에 조금 춥다 보니까 이거 보온용 덮개식으로 이렇게 쓰는 것 같기도 하고, 겨울에 요 거실만 사용할 것 같으면 찬바람 안 들어오게 이것도 뭐 아이디어인 것 같습니다. 요게 지금 안방으로 쓰여지는 그런 부분이고요. 안방에 남쪽으로 저렇게 큰 창을 두었고요. 북바지 장과 뭐 세컨하우스 용도로 쓰시기 때문에 별로 뭐 설명할 게 별로 없습니다. 요거는 1층 욕실입니다. 요 부분은 2층 계단 밑에 창고라고 생각을 하시면 되겠고, 요거는 2층으로 올라가는 계단입니다. 나무 계단을 통해서 2층으로 올라가게 되면 2층에는 방 1개와 테라스 부분이에요. 2층에는 난방이 전기 장판으로 되어 있더라고요. 바닥에 보일러가 들어오는 게 아니고 전기 장판으로 난방을 하고 계십니다. 2층에는 남향과 서향으로 창문을 이렇게 두었기 때문에 굉장히 시원해요. 집이 비교적 일조량도 좋지만 채광이라든지 환풍 상태가 굉장히 좋은 것 같습니다. 설계를 잘 하신 것 같아요. 요거는 이제 2층에 그 지붕에서 보는, 그러니까는 1층 지붕 위에 있는 공간이라고 생각을 하시면 되겠는데, 테라스로 쓰기에는 굉장히 좋은 그런 방향의 그런 위치에 그런 넓이에 지금 그렇거든요. 2층에서 바라보는 이 조망이라든지 요 2층을 좀 뭐 수리를 좀 하시다든지 뭘 좀 위에 구조물이라든지 그런 걸 좀 해가지고 여기서 뭐 다른 용도로 쓰셔도 굉장히 좋을 듯 싶습니다. 조망권이 굉장히 좋은 그런 풍경, 시골에 뭐 다 그렇겠지만 아주 자연적인 그런 느낌이라든지 자연 환경이 물씬 아주 피부로 와닿을 정도로 풍겨나는 그런 시골 풍경입니다. 2층도 이제 마무리 짓고요. 일단 밖에 나가서 또 마무리 멘트 이어가겠습니다. 주택 실내를 다 돌아보았는데요. 이제 여기 주택 외부에서 저쪽 편으로 황토방이라든지 사우나, 찜질방 그 부분이라든지 농막, 그리고 농지 상태 살펴보러 가겠습니다. 요 부분에는 요 농지와 대지를 잇는 요 경계선 부분에 19평이 남의 땅이 있다고 제가 말씀드렸죠. 그 부분은 주인이 해결을 해주신다 했으니까 그 부분이 해결이 안 되면 요 농막과 황토방은 철거가 될 수도 있고 옮겨질 수도 있겠습니다. 하지만 이 부분이 해결이 잘 되면 이 상태로 쓰셔도 되겠고, 요거는 지금 황토방으로 쓰시고 있는 그런 부분입니다. 이렇게 나무 석가래를 이용해 가지고 낮은 천정에 황토로 이렇게 해놨는데, 바닥도 지금 기름 장판 그걸로 황토방에서 쓰시는 그런 부분들로 해가지고 황토방으로 이용하고 있는 그런 정자 형태의 황토방이고요. 나오면 또 건너편에 요게 편백으로 만든 찜질방이더라고요. 뭐라고 설명을 해야 될까요? 좋다라고 얘기할까요? 나쁘다라고 얘기할까요? 물론 찜질방을 계속 관리를 잘해서 조금 그럴싸하게 꾸며놨으면 굉장히 좋았을 찜질방이지만 이렇게 쓰고 계시더라고요. 편백나무에 난로로 불을 떼가지고 이렇게 앉아서 땀을 낼 수 있는 그런 부분의 편백나무, 아주 간편하게 간출하면서 간단하게 만들어 놓은 그런 편백 찜질방이고요. 이 부분도 철거가 될 수도 있고
없어질 수도 있습니다. 남의 땅에 걸쳐 있기 때문에 그 부분은 조금 감안을 하셔야 되겠고, 이제 농지인이 차례인데요. 요게 지금 농지 경계라고 생각을 하시면 될 것 같아요. 요 남천과 대추나무, 요게 지금 이쪽으로 해가지고 이게 비닐하우스 역시 마찬가지로 이분 소유로 되어 있는 농지 안에 있는 비닐하우스고요. 비닐하우스 안에는 이분 사유재산이 안에 들어있기 때문에 저는 그거는 촬영을 하지 않겠습니다. 지금 이게 농지 부분으로 가는 그 부분이고요. 농지로 들어가는 이 부분에는 나름 그 당시에는 소나무와 이 남천과 경계선에는 저렇게 남천이라든지 과일나무로 해가지고 경계를 다 해 놓으셨어요. 이쪽으로는 장독대를 이렇게 두셨고요. 근데 지금은 또 수확철도 아닐 뿐더러 관리가 안 되다 보니까 과일나무라든지 이런 나무들이 지금 약들을 못 얻어먹어 가지고 너무 아깝습니다. 과일이 저렇게 열렸는데 다 썩었어요. 어떤 건 한 개 열린 것도 있고. 농지는 지금 상태가 이렇습니다. 주말 농장으로 쓰셨기 때문에 여기서 농사를 직접적으로 짓는다기보다는 그냥 재미삼아 하시다 보니까 이렇게 채전밭 형태로 쓰여진 부분도 있고, 과실나무도 있고, 닭을 키운 이런 부분도 있고, 이런 부분은 철거를 해야 되겠죠. 아까 말씀드린 농막 부분, 이것도 신고가 안 돼 있어서 요거는 그냥 실어가 가면 되는 그런 저기고, 필요하시다 하면 요거는 그냥 달라고 해서 농막으로 쓰셔도 상관이 없을 것 같습니다. 신고만 하면 되니까. 이제 요 주택에 대한 브리핑은 얼추 다 끝났습니다. 농지 상태도 다 확인을 했고, 주택이라든지 뭐 그런 설명도 부가적으로 제가 해야 될 부분 다 했고요. 이 주택의 가장 큰 문제점은 진입 도로와 중간에 다른 사람 소유의 땅이 농지가 19평이 있다는 점, 그게 해결이 될 것 같으면 금액적으로나 위치적으로나 진입적으로나 이런 가격으로 이런 주택을 지금 과연 지을 수 있을까, 할 수 있을까라는 생각도 들고, 잔디라든지 이런 조경 상태가 지금 손질을 안 해서 그렇지 이런 게 너무 아까운 그런 주택인 것 같고, 데크는 새로 하셔야 됩니다. 오늘 이 주택의 매매 가격은 2억 2천입니다. 뭐든지 제가 물건을 항상 낼 때는 2억 2천, 제가 이게 광고 금액이지 2억 2천에 꼭 계약을 해야 된다는 금액은 아닙니다. 여러분들 금액적으로나 뭐 그런 부분에 너무 높다라고 생각을 하지 마시고, 집이 마음에 든다라고 하시면 저한테 연락 주세요. 문의 부탁드리고요. 연락 주시면 제가 최선을 다해서 금액적으로나 그런 부분 잘 조정해가지고 중개 깨끗하게 마무리 짓겠습니다. 감사합니다. 저는 청도 무한부동산 편수장이었고요. 구독, 좋아요, 알림은 저에게 큰 힘이 됩니다. 다음에 더 좋은 매물, 더 좋은 가격의 매물로 인사드리겠습니다. 감사합니다.